你信唔信掉垃圾都要俾钱啊，刘 Sir？ 批货到咗，十 kg， 比市面平三成。Good job， 但未经我同意，唔好立乱认我啲货。唔啱数喎，呢啲钱你都悭，又悭翻三蚊。正式启动紧急应变机制，非常事件要用非常手段，相信自己嘅 judgment。做乜水啊？做乜揸部相机影我啊？根据香港法例，当六公仔斩颈嘅时候，你先至开始横过马路，有可能会被罚款港币2000蚊。经过严密逻辑嘅推算，外卖加餐具贵咗2蚊。你又自己剪头发啦？我冇剪过，系佢自己甩噶。无谓地吹啊！我唔允许自己俾人抄，一次都唔好。老汉唔一定系推车，推车一定系老汉。你真系高行，系折剑。中國人的傳統美德，現在慳不慳到錢不輪到你話事，我不會令你失望。你知不知道今時今日一支煙值幾多少錢？距离实施垃圾征费仲有5分钟， Office 个垃圾桶霎时之间堆满晒啲垃圾，咁样系咩意思啊？关我咩事啊？你边只眼见我掉垃圾落去噶？又唔系唔知道你份人几孤寒嘅咧？我孤寒，成个部门啲垃圾桶都晒过几年，唔够位掉就掉过嚟我呢度，使唔使我帮你买过晒啲垃圾桶啊？大，你又冇垃圾，你搞埋晒咁多垃圾桶，你系咪嗰年全都将你成个部门啲垃圾桶掉过嚟？你仲问我赔钱俾你啊？啲钱系咪你俾翻啊？收你，你把口臭！冷静啲，你嗰支唔系空气清新剂，系杀虫水啊！大飞，你话弹拖嚟就弹拖嚟啊，教佢啊！细细粒咧，佢已经执晒机。同我去老虎过关啦！晒晒啦，容易事。大飞，你对阿妈先申请专才，系真香港人嘅，就俾佢留喺香港。系晒晒啦，关于深圳的美食渣。你冇再有佢啦！哇！哎，真真就骨腳骨好勁啊！自己同佢講啊！南哥，你俾我跟大飛哥走啦！我已經好耐冇食麻辣火鍋啦！香港都有噶，福田平一半啊！你唔記得你由細到大最中意食嘅咖喱魚蛋咩？而家60蚊一串啊！你冇聽佢亂咁講啦！仲有啊，我哋拍拖去嗰啲餐廳，你話好中意食噶。执晒啦，冇嘢留恋啦，等我带你去饮鸭屎香柠檬茶、珍珠奶茶，仲有哎呀摸摸茶。冇饮咁多茶，拍牙会黄噶。我约咗咪咪姐同你洗牙，你再食就真系变细细粒噶啦。哇，细细粒去咗杭州拍嘢之后，越食越 fit 啊！我系话老表嗰个细细粒啊，唔好啊，我唔要变呢个细细粒啊！南哥，救我啊！细细粒，细细粒啊！你唔可以忘记啊！山姆嘅厨子平一半噶，仲系港人优惠，免费接送啊！唔好啊，细，香港最有水准，有感情啊！但系我冇钱啊！我星期一到五都留喺香港食嘢啦。放假先出去啫嘛，你由我啦，冇啊晒！你
係諗住呢幾種飛就嚇到我啊嘛？我拎住嘅係福祿壽嘅飛，香港先有。我同意，不過咧，盧秀吉好平啊！香港又有夜奔奔啦，係係平一半啊！我知情，香港拍㗎。你講咩啊？你講咩啊？講咩啊？嚇咩啊？講咩啊？咩啊 ？Ten hours later， 冬菇燒鵝好好食啊！唔好再嘈啦，細細粒就係餓死啦！细细粒，你舍得香港咩？你真系对香港一啲感情都冇？你系香港人嚟噶？我系澳门人嚟噶。不需一百蚊起飞，总是只压太念记。超市隨便買都平，剪遮比隨街的鬼影，穿過收鋪冇人理，留香港一起消費，幫下香港地，從未離開我屋企。食谁亦压得起，其实香港的食买卖也是美，游客大众都也爱换你。一句讲晒，香港这样美，无法替代你。我哋嘅世界分为福国、六国、寿国三国鼎立，寿国嘅元首想要统一世界，不过喺大战前夕，我竟然发现国家有背叛者。哇哇哇！你啲后期多到哇！我哋锁定咗五个嫌疑人，分别系成身绿色嘅爆尸，识少少魔法嘅小。个武器是支咪的歌神，神神花花的王走先生，成日穿着铁甲的华裔，为了令元首可以无后顾之忧，我誓要找出背叛寿国的奸细。出卖寿国，黐线噶！呢坛嘢摆到明唔关我事。喂，我见你哋鬼鬼祟祟咁。我真系搞错了。华啲，我未见过你除过呢套盔甲。我妈生我出嚟就有埋套甲。你再耍我啊！你信唔信我出嚟揿罐汽水俾你饮啊？嗱，橙汁、矿泉水、鸡精、菊花茶。有着我，偏有着你。呢只公仔系咪你同党？一嚟带只公仔走。你看我的手指，你就用这个 power 去背叛寿国了。不要再说了。现在进行认人程序，你们逐个轮住讲，过来打我一棍。你先说，你过来打我一棍。歌神有着我，不是叫你唱啊，叫你讲啊。停晒！仲有你啊，啤啤熊！你讲得咁清楚，仲唔系你个二五仔？你唔好追我啦！有着我，我系华仔。